హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి థ్రోట్ ఇన్ఫెక్షన్. గొంతు నొప్పి లేదా దురద లేదా ఆహారం తింటుంటే నొప్పి వచ్చినట్లయితే ఏ విధంగా తగ్గించుకోవచ్చో ఈరోజు తెలుసుకుందాం. అసలు ఈ గొంతు నొప్పి రావడానికి కారణం వైరల్ ఇన్ఫెక్షన్ లేదా బ్యాక్టీరియల్ ఇన్ఫెక్షన్ లేదా సీజనల్ ప్రాబ్లమ్స్ కూడా కావచ్చు. గొంతు ఎర్రపడడం లేదా వైట్ స్పాట్స్ ఏర్పడడం, స్వెల్లింగ్ రావడం ఇలా జరిగినట్లయితే థ్రోట్ ఇన్ఫెక్షన్గా గుర్తించాలి. ఈ థ్రోట్ ఇన్ఫెక్షన్కు మోడర్న్ మెడిసిన్లో మంచి యాంటీబయాటిక్స్ ఉన్నాయి. అందులో ముఖ్యమైనది అజిత్రోమైసిన్. ఇది థ్రోట్ ఇన్ఫెక్షన్కు చాలా అద్భుతంగా పనిచేస్తుంది. ఈ అజిత్రోమైసిన్ అనేది 250 mg మరియు 500 mgగా ఉంటుంది. మనం ఈ 250 mgని ఉదయం రాత్రి 2 times తీసుకోవాలి. ఓన్లీ ఫుడ్ తీసుకున్న తర్వాతనే తీసుకోవాలి. ఒకవేళ మీకు ఈ ఇన్ఫెక్షన్తో పాటు ఆహారం మింగుతుంటే నొప్పి ఉన్నట్లయితే ఈ అజిత్రోమైసిన్ 250తో పాటుగా జెరడాల్ పి టాబ్లెట్ తీసుకోవాలి. ఈ జెరడాల్ పిలో అసిక్లోఫినాక్ 100 mg, పారాసెటమాల్ 325 mg ఉంటుంది. ఇది గొంతు నొప్పిని తగ్గిస్తుంది. ఓవరాల్గా ఈ అజిత్రోమైసిన్ 250 టాబ్లెట్ను ఉదయం రాత్రి, జెరడాల్ పి టాబ్లెట్ను ఉదయం రాత్రి ఒక 3 days వాడినట్లయితే మీ గొంతులో ఉన్న ఇన్ఫెక్షన్తో పాటు నొప్పి కూడా తగ్గిపోతుంది. ఒకవేళ మీకు ఈ ఇన్ఫెక్షన్ మరియు పెయిన్తో పాటుగా దురద, ఇచ్చింగ్ మరియు కఫ్ ఉన్నట్లయితే దీంతోపాటు మోంటెకెల్సీ టాబ్లెట్ను తీసుకోవాలి. ఈ మోంటెకెల్సీలో మాంటెలికాస్ 10 mg, లివోసిట్రిజిన్ 5 mg ఉంటుంది. ఈ లివోసిట్రిజిన్ అనేది గొంతు దురదను తగ్గిస్తుంది. ఈ మాంటెలికాస్ అనేది కఫ్ను తగ్గిస్తుంది. ఓవరాల్గా అజిత్రోమైసిన్ 250 mgని మార్నింగ్ ఈవినింగ్, జెరడాల్ పిని మార్నింగ్ ఈవినింగ్, మోంటెకెల్సీని నైట్ పడుకునేటప్పుడు తీసుకోవాలి. ఇలా ఒక 3 days వాడినట్లయితే మీ గొంతు ఇన్ఫెక్షన్, పెయిన్ మరియు కఫ్ టోటల్గా తగ్గిపోతాయి. ఒకవేళ మీకు అల్సర్, కడుపులో మంట కానీ ఉన్నట్లయితే వీటితో పాటు ప్యాంటప్రోజల్ 40 mgని పరిగడుపున తీసుకోగలరు. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ సపోర్టింగ్ మీ.